আর কত কাঁদাবি রে দয়াল, আর কত কাঁদাবি রে দয়াল। আসসালামু আলাইকুম সম্মানিত ভিউয়ার, আপনারারে ধন্যবাদ জানাইরাম লাকি 78 টিভির পক্ষ থাকি। আর আমরা কিছু দুঃখ সুখ আপনারারে কইমু। আমরা বিগত কিছুদিন আমরা চ্যানেলো নাটক আপলোড করতাম পারছি না, আপনারার তা শেয়ার কেনে করতাম পারছি না। তো এর আগে আমি আমার চ্যানেলর কিছু আর্টিস্ট অকল আছইন আমার লগে, তারারে আইন্দানো আপনারার কথা আমি শেয়ার করি। পয়লা আমি অনুরোধ করমু, আমরা চ্যানেলর আজকে একটা শুট করছি, শুটো অভিনয় যারা আছইন, অদ্দুরে আমি কইরাম, আইবা লাগি, আইয়া বইবা লাগি। অদ্দুর যাও, আমি জসিমরে কইরাম, আইয়া বইবা লাগি, জসিম আও। আমি অনুরোধ জানাইরাম, আমরা কেজি স্কুলর স্যার, ফারুক স্যাররে, আইবা লাগি। ফারুক ভাই, যাই হোক, আমরা নবই বইয়া, আমরা ভিউয়ার্স অকলর উদ্দেশ্যে কিতা কইমু, আর কিছু দুঃখ সুখ কইমু নে, আর বাদে তারা শেয়ার করবেন, প্লিজ। আর আজকে আমরা নতুন এক আর্টিস্ট আনছি, আমরা লেডিস, মহিলা আর্টিস্ট, আগে কিন্তু তাইন আছলা আমরার লগে। এখন আজকে আইছইন, পরবর্তীতে কাজ করবা নি না, না কইতারাম না। আমরা সুমারে অনুরোধ করলাম, সুমা আইও না। হ্যাঁ, বুঝিয়া রাখিও। তো ফারুক স্যার, আইউক্কা, আপনে দেরি করে দিলাম। আর আমরা প্লিজ চেয়ারটা খালি এখানে, এটা আপনারার প্রশ্ন মনে হয় যে আসসালামু আলাইকুম। আসসালামু আলাইকুম। বউক্কা, ভালা আছইন? বউক্কা। সব ভালা আছি। স্যার, আমরা কিছু মাতিলে, বউক্কা, আজকে স্যার আমরার লগে অভিনয় আছলা না। তাইন একটু একটা ব্যাংকো চাকরি করইন বর্তমানে, কেজি স্কুলো আছলা, বর্তমানে একটা ব্যাংকো আছইন, ইসলামী ব্যাংকো। তো তাইন আজকে আসলে আইছইন আপনার মাঝে, আগে যেহেতু আপনারা বিগত সময় আমরার লগে কাজ করছইন, হিসাবে আইছইন, চ্যানেলর একজন আর্টিস্ট তাইন। তো ই চেয়ার খালি কেনে, আপনারা চিন্তা কমাইছে যে চেয়ার এগুলো তৈরি কেনে বই না। আচ্ছা, এগুলো আমরা পরে আপনারা শেয়ার করলাম। তো প্রথমে একটু দুঃখর বিষয় আপনারা যেটা কইতাম চাইলাম, বিগত কিছুদিন আমরা নাটক দিতাম পারছি না, তার প্রধান কারণ অইলো কি, আমি চ্যানেলর একজন আর্টিস্ট এবং চ্যানেল আমি পরিচালনা করি, ছোট মানুষ, আসলে ভালা কুনটা দিতাম পারলাম না, এই পর্যন্ত চেষ্টা করলাম, সবটা মিলিয়া তো সবর দ্বারা সবটা হয় না, চেষ্টা করবো আসলে সামনে দিয়ে আসলে আপনারা ভালা দেওয়ার লাগি। তো বিগত সময় কেনে পারছি না আমরা, আজ থেকে প্রায় দেড় মাস, 50 দিনর কাছাকাছি অইছে, আমার মা মারা গেছে। তো বাক্কা দিন বেমার আছলা, আমার মা অসুস্থ আছলা, তো অসুস্থতা থাকিয়া তাইন মারা গেছইন। তো আপনারা সকলেও তো জানেন, আমরা যে ইসলাম ধর্ম, আমরা 40 দিন মা বাপ মারা গেলে আমরা দোয়া দুরুদ করি, ফ্যামিলি কেউ মারা গেলে দোয়া দুরুদ করি, 40টা দিন বিশেষ করি সাধনা করি যে আল্লাহ তারারে বেহেস্ত নসিব করতা, জান্নাতুল ফেরদাউস দান করতা। তো ও দোয়াত আছলাম, দোয়া দুরুদ করতে ভালা লাগে। 40 দিন পরে চেষ্টা করছিলাম যে দিন, তো মন মানসিকতা ফ্রেশ অইছে না, হিসাবে আমরা আরো 10 দিন নষ্ট করে দিচ্ছি, প্রায় 50 দিন নষ্ট করে দিচ্ছি, লস করে দিচ্ছি, দিতাম পারছি না। তো বিশেষ করে আমি আমার আম্মা লাগি আপনারার গেছে দোয়া চাইমু, আমার আম্মা লাগি দোয়া করতা, আমার মারে আল্লাহ বেহেস্ত নসিব করতা। আর যত মুর্দেগান আছইন বিশ্বের সকল মুর্দেগান অকলর লাগি, মুসলমান অকলর লাগি আমার পক্ষ থাকি দোয়া রইল। আমি পাঁচ ওয়াক্ত নামাজ পড়ার চেষ্টা করি, নামাজ পড়ে দোয়া করি। তো আমি সম্মানিত ভিউয়ার্স, আমরা আজকে শুটিং করছি, আগামী ঈদের আগে একটা শুট করছি করোনা বিষয় নিয়া এবং কোরবানির ঈদ নিয়া। চেষ্টা করছি মোটামুটি একটা ভালা কুনটা দেওয়ার বা ইয়ে করার, জানি না কতটুকু ভালা করতাম পারছি। আপনারা যদি সাড়া দেইন, তে মনে করবো আমরা সার্থক ভালা কুনটা করতে পারলাম। আর যদি আপনারা দেখইন না, সাড়া দেইন না, তো বুঝবো যে আমরা আসলে ব্যর্থতা। আপনারা বিষয় লাভ নাই। তো আজকে যেহেতু আমরা শুট শুরু করছি, আপনারারে আবার আনন্দ দেওয়ার চেষ্টা করবো, নিয়মিত নাটক দেওয়ার চেষ্টা করবো। আমরা আবারও আপনারারে চেষ্টা করবো মনোরঞ্জন দেওয়ার লাগি, আনন্দ দেওয়ার লাগি। আর এই আনন্দ দেওয়ার লাগি আপনারা আজকে এই চেয়ারটা খালি, খালি না, এই মুহূর্তে আমরা এই চেয়ারটা পূরণ করলাম। আমরা বালাগঞ্জর একজন শিল্পী আছে, সিঙ্গার আবেদ, আপনারা অনেকে চিনবা বা অনেকে চিনতা নায়, খুব ভালা একজন শিল্পী। বিভিন্ন স্টেজে যে ভালা ভালা পারফরমেন্স করছে, আমি নিজে তার লগে আছলাম, খুবই ভালা ভালা গান গাইতো এবং দর্শককে খুব আনন্দ দিত। আজকে আমরা লাকি 78 টিভির পক্ষ থাকি তানরে আমন্ত্রণ করছি, আইয়া আপনারারে খালি গলা দুই একটা গান গাইবা, আপনারা হুনলে বুঝতা পারবা আসলে জিনিসটা কিতা আনছে, আমরা নিয়া আপনারারে গান গাইলাম। আমি আবেদরে অনুরোধ করলাম আইয়া বইবা লাগি। তো অউ অইলা আমরার সিঙ্গার আবেদ। আসসালামু আলাইকুম। তানরে লইয়া আমরা পরবর্তীতে আমার একটা চ্যানেল আছে, আমরা চ্যানেল করবো, একটা সঙ্গীত চ্যানেল করবো। বহুত দিন পরে কিন্তু আপনারে পাইছি। মিস করলাম। সকলে চিনেন না, সিঙ্গার, শুনেছেন না, তাইন সিঙ্গার আবেদ গান গায়, এখন ভালা শিল্পী। আর গান অবশ্যই শুনবা, বুঝতে পারবা গলা কিতা। তো কুনটা কইবা নি? আমি তো কিতা কইতাম, অনেকদিন পরে আইছি, আমার বাক্কা ভালা লাগে। আর জানরা তো আমি একটু ব্যস্ত মানুষ বর্তমানে, এখন আবার ব্যাংকো জব করলাম, বিকালে সময় নাই আমার। তারপরে আজকে আমি তো জিবুর ভাইর কথায় আমি আইছি। দোয়া করবা সকলে আমার লাগি। হুজুর? আমার আসলে আর কিছু কওয়ার নাই, যে অত কথা যে আমরা লাকি সিভেনো কাজ কররাম অনেকদিন ধরি। আর চাচাও আমার মায়া করইন, সবসময় আমারে কইন আমার লাগি কাজ করার লাগি, আমি কাজ করি এই একটা সুন্দর। তো সকলে আমরার লাগি দোয়া করবা, লাকি সেভেন চ্যানেলটা বিশেষ করি সাবস্ক্রাইব সকলে করবা, যে আমরা চাই ওই চ্যানেল থাকি কিছু জিনিস আমরা আপনারারে উপহার দিতাম, যাতে এই সমাজর একটা বালা কিছু দেওয়ার চেষ্টা করবো, যাতে এই আমরা একটা দেখার বাদে যাতে আপনারার কোনো ক্ষতি না হয়, বরং উপকার অইবো আমরার চ্যানেল থাকি কিছু যাওয়া গেলে। আমার একটু কথা যে আমি বেশি অনুরোধ করবো চাচারে যে এমন কিছু বুঝছি, হয়তো সমাজর বালা কিছু জিনিস আমরা তুলিয়া ধরবো, এর থাকি মানুষে শিক্ষা পাইবো। শিক্ষা পাইবো। জি ভাই, আমি তো বিগত নতুন মানুষ আইছি, আর বিশেষ করে lucky seven TV আছে, ওটা তো সাবস্ক্রাইব করার সঙ্গে। তো আজকে আমরা নতুন, তোমার কিলা লাগছে আমরা তোমার কাজ করিয়া? আমরা আসলে একটু বিরক্তকর কাজ করি, মানুষের কষ্ট দিলে, তোমার কিলা লাগছে? না, আসলে ভালো লাগছে। আর যেহেতু লাকি চ্যানেলটারে সবাই like, comment, share দিয়া আমরারে জানাইবা কমেন্টের মাধ্যমে যে আমরা নাটক কিলা লাগছে। বিশেষ করে অনেক সুন্দর আছে আপনার। ভুলগুলা তুলে ধরা তো শুধরে। আচ্ছা, তো আমরা আপাতত মাতি, গান জানতাম। আমি তোমারে গান না লাগে একটু কইছি। ধন্যবাদ তোমারে, তুমি এই সময় আমরারে দিছো। আসলে তুমি ওই মুহূর্তে অন্য তো স্টেজে গান করো না। তো আমরা আসলে সবসময় চাই তুমি গান করো, তোমার গান শুনছি, আমি তোমার লগে সবসময় থাকি, বিভিন্ন স্টেজে গান গাইছো, আমি তোমার লগে গান, নিজেও গান গাইছি, খুব ভালো লাগতো তোমার গান, তুমি এখানে গান করো না। আর আজকে এসে ধন্যবাদ, তুমি এই সময় দিলে গেলে আমরা। ধন্যবাদ আমারে, আপনারা লাকি সেভেন চ্যানেলর পক্ষ থাকি আমন্ত্রণ জানাইছইন। তো ভালো লাগে ভাই আমার, দেখলাম এক সুযোগে আপনারা কিছু, একটু আমার দেখা হয়ে গেল। আর আমি অ্যাকচুয়ালি গান ছাড়ছি না বা গান গাই না, এলান কিছু নাই। আমি গাই এখনো, তবে আগের মতো সময় দিতাম পারি না। পারিবারিক কেউ আছে, তারপর ব্যবসা বাণিজ্য, এভরিথিং মিলাইয়া সময় দিতাম পারি না গান আগর লাখান। গান এখনো আমার আছে, গান। তোমরা শখ করিলে, আমরা বেশি মাতলে ভিউয়ার্স সকলে টাইম দিব, ওটা বুক করা লাগে, আমরা রিমুভ হইয়া রাখতে। আমরা শুরু করে দিই, আমরা আমরা তো আবার ফাঁদর কথা কই। এর ভিতরে একটা ছোট্ট একটা কথা কওয়া লাগে যে সংস্কৃতি কিন্তু শিক্ষা আন্দোলনের লগে অঙ্গাঙ্গিকভাবে জড়িত। অবশ্যই। অনেকে এই জিনিসটারে নেগেটিভ ভাবে নিয়ে, অনেকে মনে করেন এই জিনিসটা বাদ, কিন্তু আমরা লাকি সেভেনে অন্তত পক্ষে যতটুকু দেয় মানুষের শিক্ষার লাগি দেয়, হয়তো আমরা মানে ফুটিয়ে তুলতাম পারলাম না ঠিক মতো, কিন্তু আমরা যথেষ্ট চেষ্টা করিয়া যাই, মানে বালা কিছু দেওয়ার লাগি। কিন্তু এটার অনেকে অনেক লাখান নেয় আর কি, অনেক লাখান নেয় আর কি। কিন্তু আশা করি যদি আমরা কোনো ভুল ত্রুটি থেকে থাকে, আপনারা কমেন্টের মাধ্যমে জানাইবা। না, স্যার, কথা ঠিক আছে, কেউ ডাইরেক্ট কয় গান বাজনা পারে না, গান বাজনা নাটক বাটক এটা বাদ করে ডাইরেক্ট কয়। আর আমি আসলে এটা পছন্দ করি না, ওই যে কথাটা পছন্দ করি না। আমার ভালো লাগে লাগে আমি আছি। আর আমরা আসলে অশ্লীল চিন্তা করার চেষ্টা করি না বা করি না। আর যা অশ্লীলতা আসলে বাদ জিনিস, অশ্লীলতা কিছু একটা হয়, অভিনয় বা নাটক হয়, যেগুলো আমরা আসলে চাইতে না। আপনারা যদি সাথে থাকেন, আমরা ভালো জিনিস করার চেষ্টা করি। আর এগুলো আমি ঠিক করবো, আমরা একটু গান শুনাইবা, তাই না? শিরুর ভাই যতটুকু কইছে, মানে, আসলে আমি অতটুকু নাই, তার একটু বাড়াই বাড়াই কইছে। না, না, বাড়াই না। তার একটু বাড়াই বাড়াই কইছে। আচ্ছা, আপনারা বুঝতে পারছেন, গান শুনতে হবে। ঠিক আছে, আমি তো আইছি আপনারা মজা দেওয়ার লাগি, বিনোদন দেওয়ার লাগি। ঠিক আছে, আমি আমার মতো করিয়া মজা পাই, কোনটাই মজা পাই। গান তোমার ইচ্ছা মতো, যেটা প্রথমে আমার এই যে ভালো লাগে, অথবা তুমি এটা প্রতিদিনের মতো একটা গান গাই, এটা তো আমার মনে হয় জিনিস, চ্যানেল যে দেখলাম। আমার একটা রিকোয়েস্ট গান আছে। আমার একটা রিকোয়েস্ট গান আছে, বাদে আর কি। আচ্ছা, বলো, বলো। ম্যাজিক ওয়ার্ল্ড এর নাম কইলে এখন আমার এই পর্যন্ত মনে হয়। তুমি টান দেওয়া তো কইছিলে এটা দ্বারা, বাবা তুমি টান। তখন তোমার ভয় লাগছিল, আমি কিছু সময় ধরে রাখলাম না। পরবর্তী যে আসলাম না। আমি বুঝছিলাম আমার ভাগ হইয়া গেছে, কিন্তু উঠিয়া কইছে, "বাবা, তোমার গলা তো নিয়ে আমার এত ইয়ে লাগছে, তুমি সেকেন্ড রাউন্ডে যাচ্ছ।" আর কোনো কথা নেই। এই কথাটা আমার এই পর্যন্ত, মানে, যতদিন বাঁচবো, ততদিন মনে হইব। এখন তোমার ইচ্ছা, তুমি কোনটা করবে? আচ্ছা, আমি রাধারমণর একটা সফট গান আপনারারে শুনাই, ওই যে ভ্রমর কই ওগুলো। যদি আপনারা বিরক্ত লাগতো না, আবার অল্প হইলেও আমি শুনাই। বেশি লম্বা করতাম না। বাজনা ছাড়া তো ওর গান ভালো লাগবে না, তবে আমার বিশেষ ভালো লাগবে না। ভ্রমর কই গিয়া শ্রীকৃষ্ণ বিচ্ছেদের অনলে, অঙ্গ যায় জ্বলিয়া রে ভ্রমর কই। শ্রীকৃষ্ণ বিচ্ছেদের অনলে অঙ্গ যায় জ্বলিয়া রে ভ্রমর কহ্নয়ু গিয়া। কহিও, কহিও, কহিও রে ভ্রমর কৃষ্ণরে বুঝাইয়া। কহিও, কহিও, কহিও রে ভ্রমর কৃষ্ণরে বুঝাইয়া। মুই রাধা, মইরা যাইমু, কৃষ্ণ হারা হইয়া রে ভ্রমর কহ্নয়ু গিয়া। ভ্রমর কহ্নয়ু গিয়া। শ্রীকৃষ্ণ বিচ্ছেদের অনলে অঙ্গ যায় জ্বলিয়া রে ভ্রমর কহ্নয়ু গিয়া। জানি না কিলা অইছে আমার। মাশাআল্লাহ, আসলে খুব সুন্দর গানটা হইছে। গানটা খুব সুন্দর। মানে আমি গানটা শুনে কিছুটা আপসেট। আমার রিকোয়েস্টর গান কিতা হইতে পারেনি বলে? ওটা আমার চেষ্টা করবো। গানটা হচ্ছে গিয়া, তুই যদি আমার হইতে, আমি হইতে। আমার একটা খুব ভালা একটা গান লাগে, যেমন আমি ওটা সবসময় শুনি। আমি এর ভিতরে আমি অতীতর কথা কাটি আমি একটা জিনিস কইতাম চাই, আমি কিন্তু বর্তমানে সুজি ভাইর কণ্ঠ জানতাম চাইলাম, তাই কিন্তু খালি নাটকও কথা, কিন্তু গান গাইলা না। না, তবে এটা এক লাইন গাওয়া লাগবে আমার রিকোয়েস্ট। আমি তো কইছি। আমার খেয়াল হলো না, মানে শুনতে না বলুন। আর আপনার তুলি দেবো, দুজনে একসাথে আমি শুনতাম। আমি এই গান সাধারণত আমার গাওয়া হইছে না, কোনো স্টেজেও এখন পর্যন্ত গাইছি না, কিন্তু আপনি রিকোয়েস্ট করছেন বিধায় আমি যতটুকু পারি আমি আমার কণ্ঠে গাইয়া আপনারে অবশ্যই আপনার রিকোয়েস্ট। ভুল ত্রুটি তো অবশ্যই সবার মানি। চাচার সাথে জোড়া লাগবো। আমার লগে তুমি গাইছো। অসুবিধা নাই, গাও, আমি চাই আমি এক লগে গান শুনতাম। তুই যদি আমার হইতি রে ও বন্ধু, আমি হইতাম তোর কুলেতে বসাইয়া তোরে, কুলেতে বসাইয়া তোরে করিতাম আদর রে। তুই যদি আমার হইতি রে। আষাঢ় মাসে ভরা গাঙে খেলে যে তার পানি, আষাঢ় মাসে ভরা গাঙে খেলে যে তার পানি, আমার কি আর লয় না মনে, আমার কি আর লয় না মনে, খেলতে না দৌড়ানি রে। তুই যদি আমার হইতি রে ও বন্ধু, আমি হইতাম তোর কুলেতে বসাইয়া তোরে, কুলেতে বসাইয়া তোরে করিতাম আদর রে। তুই যদি আমার হইতি রে। বাহ, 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 বাহ। আসলে আমার এটা ভালো লাগে। বর্তমান করোনা ভাইরাসর খুব ইয়ে লাগে, কিছু কথা কই। না, চিস্তি বাউলর একটা গান করি, আমি একটু করি, চিস্তি বাউলর যেটা আমার আসলে খুব ভালো লাগে। তো তোমার কণ্ঠে এই গানটা খুব সুন্দর মানায়, স্টেজেও আমি মানে মুগ্ধ হয়েছি তোমার চিস্তি বাউলর এই গানটা শুনে। তো চেষ্টা করবো। আসলে চিস্তি বাউল তো চিস্তি বাউল, আর আমি তো বাউল বাউল। না, বাউল আদিম তো হয় না। যেটা সত্যটা আমি ওটাউ কইলাম যে তোমার কণ্ঠে এই গানটা খুব ভালা লাগে, যেটা আমিও চেষ্টা করি নিজে হাছা কথা যেখান গাইতাম পারি। তো আবেগর কথা আসলে গানটা অতটা বেশিও না, কিন্তু তো চেষ্টা করবো আসলে গলা বেশি না, যেটা সত্য ওটাও সত্য। হ্যাঁ। সত্য কখনো লুকানো যায় না। যদি থাকে নসিব, আপনা আপনি আসিবে, যদি থাকে নসিব, আপনা আপনি আসিবে, জোর করে মন হরণ করো না, করে ছলনা, এই যে বিষম যন্ত্রণা। যদি থাকে নসিব, আপনা আপনি আসিবে, যদি থাকে নসিব, আপনা আপনি আসিবে, জোর করে মন হরণ করো না, করে ছলনা, এই যে বিষম যন্ত্রণা, এই যে বিষম যন্ত্রণা। আপন মন হয় যদি মনের মতো, মনে মন করে আকর্ষণ, সেই মনে আর ঘুমে ধরে না রে, মন ধরে না, সেই মনে আর ঘুমে ধরে না। ভালো লাগলে ভালোবেসে কাছে বসে মুচকি হাসে, ভালো লাগলে ভালোবেসে কাছে বসে মুচকি হাসে, তাড়াইয়া দিলেও সরে না রে, মন সরে না, এই যে বিষম যন্ত্রণা। যদি থাকে নসিব, আপনা আপনি আসিবে, যদি থাকে নসিব, আপনা আপনি আসিবে, জোর করে মন হরণ করো না, করে ছলনা, এই যে বিষম যন্ত্রণা। কত সুন্দর। বেহায়া মনটা লয়া আমি তোমারে ভালোবাসিয়া, আইজ আমার ঘটিল জঞ্জাল। তো চেষ্টা করতে পারবো, খুশি। আসলে যদি থাকে নসিবে, আপনা আপনি আসিবে। আমরা আসলে কোনো কিছু বেশি চাই নাই। তো যেটা আমরার গেছে আছে, যেটা আমরার নসিবো আছে, ওই জিনিসটা আমরার লাগি আইবো, ওটা আমরার লাগি পাবে। তো ভাই, ও তো যতটা সাবস্ক্রাইব এবং যতটা ভিউ আপনারা দিবা, যতটা minute watch time দিবা আপনারা, অতটুকু আমরার যথেষ্ট, অতটুকু আমরার বেশি। আমরা মনে করবো আমরা যতখান পাওয়ার তার থাকি বেশি বেশি, হাজার হাজার গুণ বেশি। আর লাস্টে আবেদ, ফোক একটা গান, হাই স্কেলর একটা গান, ওর একটু একটা অন্তরা, যেহেতু আমরা পুরা গান গাইতাম না, কারণ পুরা গান বাজনা ছাড়া বিরক্ত লাগবে, আমরা ভালা করি বুঝি। চেষ্টা করবো, কইমু আবেদন করা হওয়া লাগে। আর ও গানের সাথে সাথে আমরা আপনারা থেকে জানি, করোনাকালীন সময়ে আপনারা যতটুকু পারবা স্বাস্থ্যবিধি মেনে চলবা, মাস্ক পরবা। আমরা মাস্ক আসলে অবশ্যই সকলর লগে মাস্ক আছে। আছে, কারণ অবশ্যই। আমি যেহেতু ইনো আমরা বই গেছি ফ্যামিলি হিসাবে একটা শুট করেছি আমরা, আমরা মাস্ক খুলে বই গেছি। সকলে সম্ভবত আমরা একটু জলদি হাত ধুইছি, সপ্তাহ ঠিক মতো ধুই হইয়া বইছি। স্বাস্থ্যবিধি মেনে চলা লাগে, সকলরে অনুরোধ করবো। আর করোনা যতটুকু পারি আমরা ঘরো থাকবো, নিরাপদে থাকবো। আর ধন্যবাদ সকলরে, আসসালামু আলাইকুম। আর আমি অনুরোধ করবো যে একটা গান স্কেল, তার নিজের লেখা একটা গান আছে, আমরা চেষ্টা করবো একটু নাই করি। ঠিক আছে, তার খুব ভালো একটা গান, আমার খুব প্রিয় একটা গান। আর কত কাঁদাবি রে দয়াল, আর কত কাঁদাবি রে দয়াল, অজানা এক ভুলে দুনিয়া থেকে নে না আমায় তুলে। দয়াল রে, দুনিয়া থেকে নে না আমায় তুলে। অন্তর দিলাম গো দয়াল, আপন জানি যারে, স্বার্থের লোভে সেই নিল কলিজা আমার ছিঁড়ে। অন্তর দিলাম গো দয়াল, আপন জানি যারে। স্বার্থের লোভে সেই নিল কলিজা আমার ছিঁড়ে। আর কত ভাসাবি আমায়, আর কত ভাসাবি আমায় দুই নয়নের জলে। দুনিয়া থেকে নে না আমায় তুলে, দয়াল রে।